親愛的主上帝，阮的天父，阮感謝你，阮知影，阮佇遮這時這刻攏毋是偶然的。阮知影人生的艱難困苦，攏是主的試煉，也有主的恩典。請主原諒阮的罪性，因為阮的罪性常常會受著撒旦的引誘，離開主的道路。請主拯救阮脫離撒旦的控制。請主耶穌用你的寶血解決、潔淨所有佇阮身上的咒詛，予阮會當得著主上帝原本欲予阮的祝福佮恩典。願主的慈愛時常佮阮佇咧，願主賜予阮平靜的心、智慧的靈，阮遵守主的誡命，行佇主公義的道路。請主補足阮的欠缺，加添阮的力量，予阮每一步攏行佇光裡。願主的光照著阮所掛意的親人，予阮的親人會當來到主的面前，成做主的子民，享受主的平安佮喜樂。願將阮的家人、阮的教會、阮的牧師，全部交託予恩典滿滿的主，請主保守幫贊，引帶阮行向得勝人生。按呢祈禱是奉靠主耶穌基督的聖名求，阿們。